แต่ว่า งวดสิมาคันถืก งวดสิมานี่สิเฮ็ดต้นผ้าป่า มาร่วมสร้างเจดีย์รุ่น 19 ยอดให้มันแล้ว รุ่น 19 19 ว่าซั่นปู่ว่า แจกปลาร้าพร้อม บ่ได้ระบุขวด ปู่ว่าระบุซะว่าซั่น เท่าใดปู่ ระบุจักขวด แจกปลาร้า มื้อวันที่ 15 เนาะ พฤศจิกายน คันถืก 90 ขวด ว่าซั่นลาวว่า สาธุ เอา ผู้ใดสิเป็นเจ้าภาพ คนละ 90 90 เด้อ งวดนี้เด้อ 90 ขวด วันที่ 15 เอาบนปู่ไว้ แจก มีแต่แจก เทิงไข่นำ ไข่ก็มี 0 นะคะ ไข่ก็ 90 แผง แม่นบ่พ่อเกียรติบักแอะ ไข่ค่ะ พร้อมกับสร้างเจดีย์นะคะ พระธาตุเจดีย์รุ่น 19 19 ยอด ให้มันเสร็จสมบูรณ์นะคะ เร็วๆ นี่ล่ะปู่ วันที่ 15 คันถืกวันที่ 1 พฤศจิกายนนะคะ หยิบจับฉลากกินแบ่งรัฐบาลไทยไว้นะคะ 90 91 97 มีแต่ 9 กับ 9 92 เพราะว่าเลขแม่ครูมา 9 กับ 4 ค่ะ คำนวณเบิ่งนะคะเนาะ งวดนี้จักสิเข้าบ่เข้า งวดว่าหั่นเป็นตาหน่ายยังว่า ขอโทษด้วย เข้าทั้งสอง งวดว่าหั่นมา 6 กับ 1 เข้า 61 เลยค่ะ งวดนี้มา 9 กับ 4 อย่าลืมเด้อ เวลาที่อิหยังก่อน รำบวงสรวงย่าเนาะ จุดธูป 10 นาฬิกา 49 นาที แม่นบ่ 10 นาฬิกา 49 เนาะ 4 โมงนั่นล่ะ 4 โมงเช้า 49 นาทีนะคะ เอาติดอยู่ดอก บัดนี้รำหอมหวนวอนแฟน แล้วก็หว่านโปรยทานจักหน่อยนะคะ พอเป็นพิธี แล้วก็เอาเพลงใด แม่ฮ้างกะซ่างต่อเนาะค่ะ ฮ้างกะซ่าง นางรำมีแต่ผู้งาม หอมหวนคร่ำครวญ าภาพจงเจริญเด้อ จองเป็นเจ้าภาพไว้เด้อ งวดสิมานี่ ให้ได้สู่ผู้สู่คนทั่วหน้าทั่วตานะคะ ด้วยบุญบารมีองค์ปู่ชีปะขาวพร้อมปู่ตา ฉายา 997 นะคะ นำพาให้แม่ครูได้พาเอฟซีสายบุญสู่ผู้สู่คนนะคะ ที่ร่วมทำบุญนำ จะเป็นประตูโค้งนะคะ ท้าวเวสสุวรรณ ท้าวกุเวน พระสังกัจจายน์ ปู่อนันตนาคราช เจ็ดเศียรสององค์นะคะ ค่ะ ที่ได้เฮ็ดได้สร้างบูรณะหอระฆัง บูรณะโบสถ์ พร้อมกับศาลาการเปรียญ หลายสิ่งหลายอย่าง เดี๋ยวนี้กำลังสร้างมหาเจดีย์รุ่น 19 ยอด อย่าลืมเด้อค่ะ พร้อมกับจักหน่อยนี่ปู่มีโครงการใหม่อีกได้ยิน ครับผม โครงการใหม่ จักสิออกโป้หรือออกก้อย รอฟังวันที่ 1 ครับ ปู่ลาวสิสร้างพระใหญ่ว่าซั่น สร้างพระธาตุเจดีย์เสร็จสมบูรณ์นะคะ ให้แล้วเป็นอย่างเป็นอย่างไป ปู่ว่าถ้าเฮาเฮ็ดควบกันมันก็บ่แล้วนะคะ ครับผม ที่ปู่นี่ล่ะ คือตัวอย่าง นี่ล่ะเฮาเฮ็ดบุญ เฮาก็ได้มากราบมาไหว้มาขอพรนะคะ หลายสิ่งหลายอย่าง ที่ปู่สามารถดลบันดาล ดลจิตดลใจ ให้แม่ครูฝันนะคะ เมื่อคืนฝันได้กุ้ง กุ้งแม่ครูก็ตีเป็น 9 เท่านั้นแหละ กุ้งบ่โตใหญ่ ย่านแม่น 91 อยู่ กุ้งฝอยนั่นแหม กุ้งก้อย กุ้งเน่านำบ่ บ่ บ่เน่า กุ้งได้ก้อยพร้อม แต่ว่าก็ 90 91 ก็ซื้อไว้แด่ 190 290 หมู่นั่นล่ะเนาะ จองไว้เด้อ ใครจะเป็นเจ้าภาพจองไว้ ผู้ใดสิเป็นเจ้าภาพงวดนี้ว่างนะคะ เริ่มตั้งแต่วันที่ 10 เป็นต้นไป แม่คำหมากใหญ่แล้วว่างำไว้อยู่ ว่าซั่นแล้วว่า บัดนี้ขอฝากผลงานเพลงใหม่ล่าสุดนะคะ หนีบ่มมนะคะ แต่งโดยอาจารย์บิ๊กภูมิลินทร์นะคะ เราฟังเด้อค่ะ ทางช่องแม่ครูก็ได้ค่ะ เข้าไปเบิ่งก็ได้ แต่ว่าบ่ทันมีละครเพลงแม่นบ่ ครับ เดี๋ยวเป็นดนตรีอาจารย์สำริดนะครับผม สำริด ภักดีศรีธร นั่นล่ะผู้บันทึกเสียง เขียนเนื้อเป็นผม ผู้ร้องเป็นไผ สมจิตก็หอมหวน หนีบ่มมนะคะ ซ้อมไว้เด้อ ซ้อมไว้เด้อ ปีใหม่อาจมีรางวัลเด้อ วันที่ 6 มกราไม่แน่ อาจจะได้ร้องคู่กันค่ะ หนีบ่มม ก้มบ่หวิด มีรางวัล มีสร้อยให้เส้นหนึ่ง บ่รู้ว่าหนักเท่าใด เด้อใจสองเฮา หนีบ่มีมุม ก้มบ่มีวิด ดอกลิขิตฟ้า สวรรค์ปั้นแต่งชะตา ให้สองเฮามาร่วมกันชาตินี้ อยู่คนละกำ กะจับจ้องนำเข้าร่วมชีวิต ตั้งหลักใหม่ตั้งแต่มื้อนี้ ซอยกันเด้อพี่ สองแรงก้าวไป สองดวงหัวใจ มันกายเคิ่งคนมาแล้ว อันใดผิด อันใดเป็นแป้ว กะจักเบิดแล้ว สิบ่หวนเทิง จูงมือกันไป ให้สองหัวใจผ่องใสเลิง ตราบนิรันดร์ให้อยู่เฮิงเฮิง อย่าขาดหมองเคิงเด้อใจสองเฮา จับหลักมั่นช่วยกันตั้งเสา ด้วยแฮงสองเฮา นี้บ่มุ่งกัน ครับ ฝากช่องไว้ด้วยนะครับ ที่บอกไว้นะครับ ฝากศิลปินสองท่านนี้ไว้ให้กับทุกท่านที่ติดตามชมนะครับ เราไปชมกันได้ในช่องยูทูบแม่ครูบนเทพนะครับ คือข้าสิแม่นคู่นั่นล่ะ ข้าสิแม่นคู่ เฮ็ดจั่งใดก็ได้ หนีอยู่คนละหม่อง หนีบ่มุมคือเก่า อยู่ไกลปานใดก็ได้พ้อ แม่นบ่ยายหวก มาดามหวก อยู่ไกล หนีบ่มุม เขาเอิ้นว่า อยู่ไกลถึงบ้านข้าวสารก็ยังไปพ้ออยู่ร้อยเอ็ดเนาะ นี่ล่ะ เพิ่นว่าสิ้นชะตาวาสนาพาส่งนะคะ ยูส่ง บัดนี้บ่เป็นการเสียเวลา มื้อนี้แดด บ่แดดเนาะ เออ บ่แดดมื้อนี้ ขอบคุณหลายๆ ครับผม มื้อนี้ปลาร้าบ่ได้มาแจกเด้อแม่เด้อ มีแต่โปรยทานนะคะ โปรยทานงวดวันที่ 15 นี่แหละ จองไว้เด้อแม่เตียง ปู่บอกว่า 90 ขวด ปลาร้าวันที่ 15 แล้วก็เฮ็ดต้นผ้าป่า มาวัดป่าบ้านหมื่นนำ สร้างองค์พระธาตุเจดีย์ มีไข่นำ มีไข่ด้วย 19 ยอด ไปไสล่ะผู้ขายลอตเตอรี่ สิซื้อ 60 อยู่นี่ เอ้า ไปแล้วบ่ ไปแล้ว เออ สิซื้อ 60 กับ 90 เออ เอาไข่ไปไหนอะ แต่ว่าก็เหมาหมดทุกแผงแล้วล่ะว่า 90 60 บอกตัวนี้ซื้อตัวนี้ แม่ยังก็ยิ้ม ยิ้มเหมาหมดติ ตำปู เอาหว่านโปรยทานบัดนี้ ฮ้างกะซ่างเนาะค่ะ เตรียมตัวเด้อ มาหยาดซอยกันบัดนี้ ตะวันออกกะตาง